าไทยเรียกว่าตะขาบ บ้านเฮาเอิ้นว่าขี้เข็บ อันนี้หมายถึงหยังโยมพ่อโยมแม่ หมายถึงสัญลักษณ์ของขี้เข็บนี่หมายถึงความโกรธนะ คือความโกรธนะครับ ความโกรธนี่ก็สิสะท้อนให้เห็นสภาพสัตว์ที่มันมีพิษนะ สะท้อนให้เห็นว่าสัตว์ตัวนี้เนี่ยเป็นสัตว์ที่มีพิษแฮง พิษที่เผ็ด แล้วก็ฮ้อนพร้อมเด้ ถ้ามันได้กัด มันได้ตอดขี้เข็บมันตอด มันสิมีพิษอย่างเผ็ดเลย คือความโกรธที่แผดเผาจิตใจของคน ของมนุษย์นะครับ นี่คือตะขาบ ความหมายของขี้เข็บของตะขาบ มันแผดเผาจิตใจของคนนะครับ ให้มันฮ้อน ให้มันฮ้อนนะ ให้มันอยู่บ่ได้นะครับ เนี่ย อันที่สามบาด ธงที่สามคือ